프로페셔널 스피드. 농가의 미래를 개척하고 수확 시기를 놓치지 않는 콤바인의 혁신. 구보다 신형 콤바인 뉴 다이너맥스 ER112. 구보다의 뉴 다이너맥스 ER112는 속도, 조작성, 정비성을 한 번에 잡았습니다. 업그레이드된 언로더와 탈곡 통길이 1130mm로 탈곡 스피드를 유지하는 뛰어난 기술. 예취 작업 후 90초 안에 고속 배출 속도 대폭 향상. 110마력 커먼레인 엔진을 탑재한 압도적인 힘. 그리고 4PC 몰로로 습전과 도복, 어떠한 조건에서도 고능률 작업을 실현합니다. 또한 콤바인 각부의 손쉬운 오픈으로 일상의 청소 정비부터 작업 도중 문제가 발생하더라도 이전에 없던 빠른 정비의 혁신을 가져올 것입니다. 커먼 레일식 연료 분사 시스템과 크루드 EGR 시스템, 풀 전자제어 V3800 커먼 레일 엔진을 장착하여 저연비 저소음과 유해가스를 절감시킨 성능과 환경을 생각하는 ER112. 구보다는 소비자가 타는 것이 아니라 내 눈과 밭에서 수확할 작물을 생각하면서 ER112를 개발하였습니다. 지금부터 구보다의 신형 콤바인 ER112를 직접 탑승해 보도록 하겠습니다. 주변속, 탈곡 예취 클러치 레버, 곡물 배출 조작 시 자동으로 엔진 회전수를 상승시켜 저연비, 저소음을 실현할 오토 엑셀. 운영자로 하여금 주행부터 조작까지 동시 진행할 수 있게 합니다. 자연이 일터인 소비자들에게 친환경적 기술과 편안한 조작을 제공합니다. 업그레이드된 기동성을 자랑하는 4PC 몬로. 시스템 좌우 전후 4개의 위치에서 차체의 수평을 유지하며 고속에서도 신속한 대응을 위해 전후 ST 센서를 탑재하였으며 몬로 스트로크가 160mm로 동급 최고 레벨의 최저 지상고 225에서 385mm를 실현함으로써 습전 주파성을 높였습니다. 습전에서도 기체 자세의 변화가 작기 때문에 고능률의 작업을 수행합니다. 예취 작업 시간과 피로도에 미치는 요소 중 하나가 곡선 주행입니다. 그래서 ER112는 곡선 움직임에 더욱더 신경 썼습니다. 부드러운 선회 시스템 EVCCT 미션을 사용한 ER112는 멀티원 레버의 조작 각도에 의해 선회력이 향상됩니다. 습식 다판 클러치로 압력을 전자 제어함으로써 부드러운 선회와 신속한 방향 수정이 가능합니다. 선회력 향상으로 승차감을 높여 장시간 작업에도 피곤하지 않습니다. 수확기에 비나 바람으로 인한 도복에도 ER112는 걱정이 없습니다. 벼가 쓰러진 논에서 벼 이삭을 잘 걷어 올릴 수 있도록 끌어올림 속도를 3단으로 조정할 수 있으며 기체를 정지하지 않고도 예취 변속이 저속에서 고속으로 전환이 가능합니다. 또한 오랜 작업 시간에도 방진망의 청소가 필요 없습니다. 역류팬은 약 3분의 1회 라디에이터의 팬 날개의 각도를 변환시켜 라디에이터와 방진망에 부착된 건부를 날려보내 오버히트를 방지합니다. 다이너맥스의 스피드를 유지하는 탈곡기는 1130mm의 길어진 탈곡통에 의해 작물의 체류 시간을 길게 하고 분할된 후방 탈곡통을 증속 회전시킴으로써 미탈림 및 비산 손실이 적은 고정밀 탈곡을 실현합니다. 또한 자동 탈곡 제어 시스템으로 볏짚 조각이나 로스가 적은 깨끗한 선별이 가능하도록 했습니다. 2분할 초강도 피아노선 수망은 마모가 적고 젖은 작물에도 강한 처리 능력의 향상을 실현합니다. 예취 작업 후 배출 작업도 로스가 없고 신속 정확한 다이너맥스 언로더는 365도 회전을 통해 연결부의 효율 향상을 실현하였으며 4.6m의 긴 언로더와 직경 확대를 통해 작업 능률을 높였습니다. 또한 그레인 탱크 곡물 만충 시에 1950L를 약 90초 만에 배출하도록 배출 속도를 대폭 향상시켜 작업 시간을 단축시킵니다. 콤바인 외부에서 작업 시 필요한 멀티 언로더 리모컨은 배출 시의 작업성을 높입니다. ER112의 또 하나의 장점은 편리한 조작법뿐만 아니라 누구나 손쉽게 할 수 있는 자가 점검입니다. 예취부가 오픈되므로 미션, 예취부의 정비가 용이하며 포장에서도 간단하게 오픈이 가능합니다. 그레인 탱크 역시 레버 한 개로 간단하게 오픈 가능합니다.
마지막으로 엔진 주변의 정비 시에도 캐빈을 오픈하여 점검이 가능토록 설계하였습니다. 다이너맥스 ER111은 콤바인 각부를 다이나믹하게 변환하여 일상의 청소, 정비 작업 도중에 어떠한 문제가 발생하더라도 이전에 없던 빠른 정비 작업을 할 수 있습니다. 쿠보다의 ER111은 빈틈없는 수확량과 운영자의 작업 효율을 최우선으로 제작된 제품입니다. 빠르고 우수한 예취, 탈곡 성능과 작업자의 피로도를 최소화하는 간편한 조작 기능, 그리고 손쉬운 점검, 정비와 안정적인 내구성을 가지고 있습니다. 쿠보다의 핵심 가치는 친환경적인 기계 설비와 소비자의 이익 증대입니다. 쿠보다의 이념과 기술적 혁신을 실현시킨 ER112. 농가의 미래를 책임질 쿠보다 콤바인을 직접 확인해 보시기 바랍니다.